สวัสดีครับผม พี่น้อง มาทะเล มาเบิ่งเรือขึ้นครับผม มาทะเล ทะเล มื้อนี้ฝนตกครับผม ฝนตกก็เลยมีหมอกนิดนึง เบิ่งเรือขึ้น เรือขึ้น เขาเจ้าเอาเรือขึ้นครับผม อย่างเท่เลย ครับผม จั่งใดกะมาเล่นทะเล มาชิวๆ ชิวๆ ชิวๆ ครับผม เออ เออ คนเล่นน้ำกะประปรายพี่น้อง เพราะว่าฝนมันตก เก็บบรรยากาศมาให้เบิ่งพี่น้อง เขาจะเอาเรือขึ้น อันนี้ท่าเอาเรือขึ้นครับผม รถลากเรือ น้ำทะเลก็ขึ้นอยู่ครับผม เบิ่งเขาเจ้าเอาเรือขึ้นครับผม วิธีการเอาเรือขึ้นพี่น้อง ขี่ขึ้นเลย ถอยรถลงไปในน้ำนิดนึง เบิ่งพี่น้อง ใส่รถไถบ้านเฮานี่แหละ ใส่รถไถคูโบต้าบ้านเฮานี่แหละ ตั้งลำให้ตรง โอ้ เรียบร้อยครับผม โอ้ ดันขึ้นเลยครับ สุดยอด ฮอดยามมื้อแลงบ่มีนักท่องเที่ยว เขาเจ้าก็เอาขึ้นครับผม เขาเจ้าอาจจะเอาขึ้นไปซ่อมบำรุง นี่ขึ้นแล้ว สุดยอด ง่ายๆ เลยครับผม ลากเรือไปเลย ลำบักใหญ่หนึ่งพี่น้อง สำหรับต้อนรับนักท่องเที่ยว อันนี้จะรอขึ้น หาดจอมเทียนครับผม หาดจอมเทียน เพิ่นสิมาอีกลำหนึ่งครับ ลำหนึ่งอยู่นี่ โอ้ หลายลำพี่น้อง รถคล้ายๆ ซาเล้งบ้านเฮานั่นล่ะ ไปขนเรือขึ้นครับผม ถอยมารับอีกแล้ว โอ้โห สุดยอดครับ ขึ้นง่ายๆ ครับผม โอเคพี่น้อง เก็บบรรยากาศ พาเบิ่งเพิ่นเอาเรือขึ้นครับผม ครับ กับบรรยากาศเนาะ ท่าขึ้นเรือ เรือพวก พานักท่องเที่ยวไปเที่ยว ครับผม โอเค ขอบคุณหลายๆ ที่ติดตามครับผม มีเรือกล้วยพร้อมเด้ โอเคครับ ขอบคุณหลายๆ ที่ติดตามครับผม สวัสดีครับผม